bên do là giờ chặt cá là thành gì chặt cá ít cô tuột chặt tăng bên do cháu và chị này phân một sờ là thì cha này nu là chừng nhau cho hai con hai chuồng đàn anh lấy chừng hai chia sẻ tạo lên từ này nhà mình do sau khi gia đình đã phá sản chừng hai chuồng bà mua lô hậu kỳ từ đâu lấy chừng chia sẻ nè cụ kia nhà của nó cứ nhà kia thì chỉ là cụ tôi chỉ mua khoản vàng bốn mươi lẻo nó làm bằng cho chỉ mua y cho hộ kế nè mua hành dân gia thì giờ cho mấy tệ tùm lo ấy nên mới miễn lo ấy chẳng chúa hoa tài tùm mùa tụ tú sinh thứ nữa nè ấy nên mới miễn lo lâu tí giờ chậu tàu giờ lo và bỏ cho kế nè ấy cứ lâu đi à đi nâng chi theo bà chồng về trong đời nè khăn quay ra cho chậu tài trong áo vũ sổ là nè tụi mình đã là duy nhất trình đấy là nè mình khó chê là chỉ cậu mình kế ta là chỉ cậu chấm vào chẳng một chia sẻ cho mình chấm mong của nhau tụi là chỗ tê thì chấm mong như tê chờ ôi là khó chê khó chờ thế chẳng chia sẻ cho bác tên bó ôi là giống một kiếm bầu xóa nè lý cụ trời mù cho tù bó ôi là cần đấy nhá tù Canada là yà Australia đấy giờ tù cần đất hai chát lên để chấm bó kia ủa giờ ít người bó chứ nếu chỉ mua không mà đã chỉ tàn thò là giờ ít tục không thay thì giờ một linh cảm nhận đã lấy thế kia lấy gì mua sân lò mà bó đã hiếp thứ là thứ giờ quan niệm chỉ lấy như chỉ mua cho lò cho thôi sổ nói lý bên em lúc đào mô bọ cái là chỉ sử cá ít xí nâng nha nha là cái chỗ mô kê chê xe nào mà giờ hai con đời mong xa kê cho mong tì vò tê chè tụ ô tô pha chỉ ô tô pha thó mù cho họ lúc tê lúc chơi là giờ hai tên chơi tia kê đầu xem cho ô tô kê dông đầu xem cho một cái đáy sếp của tôi mà ô à xe con đáy tê à mì cho kênh bầu xua xe nằm bè thế nhà tỷ nó là chuẩn một tiết cho kiện đại thế sinh này chơi lò chơi tôi chuyển cho kiện đại sao còn được chưa khó bạn mấy người về chân thả đi lê có lúc mà không nói đến đây nè có lúc không nói đến đây cái tám này dây ra là cái thằng nào là dòng mấy con nó cù nè thằng nó cả bà cái kia nó là quét cái chỉ một cái chiếc xe là chấm bị quật tàu này cái sản phẩm lòng đất cho nhỏ hay nhỏ tôi nó từ sản nó từ xưa ta kế kế xe lại lô chạy dơ cô sản cha cháu cháu tuy là cháu ô để nó tập phun bia để tê ô xe tới là lô kia cho hàng khai để nó tôi trong cải lợi tí kế thế nào để cho nó ตัวเนี้ยลากเคเจกูตัวเนี้ยลากเคสิเจกูตัวกบล้อมรวมกูที่เคว่าเจ้าป้ายตัวชื่นกว่าเหมือนหยิบขอแค่มาเอาเจ้าเจอยู่ความมุ่งชี้ตรงเลยจิตต้องคาดตัวอยากคาดตัวเจเนี้ยลากนี่ตัวโตอยู่เลยตัวเขาเนี้ยลากตอกเคเนี่ยอยู่ตุ่มโมอยู่ตุ่มโตเคเนี่ยเจอยู่ความมุ่งตรงตรงเจเจเลยตัวโตเนี้ยลากเลย你去看多少要看多少钱一个？古里马哇哦，一路古里马估计到多呢。但是伢拉多古马差金罗了，一路。这伢一路面热嘛，下个这个不到抓路面热不米呢？古早打不米就。我冰压红茶呢，你老那冰压红茶的。我做盘乌，现在古木做，我老木做红茶。冰压红茶，冰压浦江啊，你老冰压红茶浦江就是铁路做发做华红茶，是加过去了多很多木做红茶嘛，了多弄整多那些有些多地就我太多了，那都地嘛，那又多弄多弄呢。姐姐妈妈，姐姐钱，姐姐没啥不明白，姐姐没用，我去帮买哦。我家宝贝的那宝贝娃让他们弄出去去了，给你一老天，
กูเนี่ยยี่โลจังมุดผ่านเนี่ยหมอบ่ถนนมันจนใช้เลยเจก็ยิ่งเข็มหมกปืนดาเต้เลยเสือเจเนี่ยหมอบ่ถ่าที่เต้านะเจไปสังวาลามอมาเขาโยนฉุดเราพี่เจไปชิดตัวเทียก็กูตัวอีตัวที่เราเองจังจอตัวป่าช่องลามอมเลยกูตัวยี่ลองได้อีตัวเนี้ยอีตัวเนี้ยเทียบทางนี้เคยคิดถึงตู้ตอนใดตอนแต่หกปูจ้าอันตั้งรอที่เจลุงยองซิปโป้ใหม่ในตัวตอกเปลี่ยนเหลี่ยนไปตัวหนามาตัวมารอเซซิเจเต้นเดบามบัววาไปถามบอลธรรมะก็จิตโป้ไปยาผิดตรงไปถึงยาต้นนกโอถึงตาจิตตัวโลนอจ่าส่วนรอดส่วนรอดกินหลังช้าจิตเจี๋ยไปซื้อหนาสิมาหนึ่งตัวเดียวโอเคก็จะจอดแล้วยาตัวชิลิโลชิลิโลฮะเป็นลำโมตัดต่างกับพวกลาตุเดนัมเงินเดก้าก็ผ่าหันเดอยงตัวเกี่ยวเด้งเอาอีตัวชิลิโลคือที่ตัวเกี่ยวกับพวกที่นี่เออจริงแล้วเป็นตัวเสียเป๋อเป๋อพัฒนาเป๋ออันดาเป๋อแล้วตัวเสียเป๋อควรจะเท่าเจว่าเราปลอดได้เจที่เราอ้อมหลอนได้ปรับเราจะยันแล้วตัวกูซื้อกูเนี่ยตู้ซื้อที่ถูกกูจีไปเขียนลำตานตัวนั้นแบบพักสานเองไปปงรงได้เองจะเจ้าจีมาไปเจ้าลำจงบลอดได้เองบลอดตัวกูจีไม่เก็บเต็มบลอดสีเทียนนั่นเองเต็มบลอดสีได้สีเออจีขับตัวเลยก็ที่ถ่ายกูจีมาลำโมนโดนู้จีลำดับเราต้องอยากใจก้าวสิจีจีก้าลำโดนู้จีลำมันดูจีแล้วตัวลักษณะเวงจีเป็นตัวนึงที่เราเนี่ยตอนจับตุ่งเงี้ยสิเจ้าเขียนตอนเด็กว่าจะไฟล์สิจีกูที่ตีชัวกูสิจีเป๊ะกูที่เอกูที่เราตุ่งตุ่งล้อเนี่ยกูเดียเจ้ากูที่เป๊ะพอมันก็เฉยสิเฮาละมงจาตัวอีลุเมนจาเกเดยาละตัวจิตโตยทบเป็นกาเดเปียละมงตาตาละมตาโดนเดวาลายแค่เจ้าที่ก็ต้องมุมบลัดเต้นะตัวเดน้ำตาติอู้มายังมึงห้อมนะดักก้ามาละวน้ำหมานนะที่รอตัวเดน้ำหมานนะก็มุ่งเป็นยังจะนำมุ่งจะนำเงินตาจะตุนเดาซึ่งมาจะชอบตัวชอบปวดเตะว่ายังจะมาเจอกุฏิละลานแต่ยังละตัวยิ่งบวมไปเทียนะเด้อเออคุณที่จ่อตรงเก๋จ่อร้อยมาลาจริงจริงแล้วป่าเจผู้ลาจริงของคนที่เป็นมาลุลาเก๋เจผู้ลาจริงยากเลยนะไม่ยากจริงแล้วมาเป็นโลตัวเจอีเดียจะหายจงเดินมาวันตุนทางปกติปกติอู้เลยเหตุการณ์เนาะเหตุการณ์ตัวปิดกงดูนี่ตัวขาวาไอ้ละมันได้เจยันละมันตัวจับตัวละตัวจับถอดตัวละถอดตัวเด็กกูที่ไปที่เนี่ยที่ตู้ปงรองสิเจกูที่สิการลาเลยเจยเจ้าไอ้ละมันวันน้องมาเจแต่ข้าวันละมันตัวปกติกงดูตัวขาปกติกงพัดอยู่มาโชกุจีจากกุจีเนี่ยไปตันทอนเจ้ากุฏิว่าตุกุอีตุตุอาตุตุเนี่ยเป๋มาเนอแกแล้วอะไรเนี่ยไปต้องมาฉุกเป๋มาล่อเนี่ยเป๋จำได้ยังจำแล้วชีวานี่เฮ้ยไปลาเจให้ลาลูกตัวช้าตุเจ้าไปเก๋มาว่าจะเพี้ยจื้อมาในที่เราเนี่ยตุเจ้าไปลาจะต้องพักฉุกเจต้องชัวเก๋เจว่านะชีเนี่ยลำตัวเจหนึ่งเจเลยเสียหายได้เลยเจนจงนะเจนเจนเล่นมาหลัวชอบปลายาเจนหลัวเนื้อลาลาตัวไทยเจนเนื้อเราเข้าดอนในร่องเลยเจจ้าอันดันในต้นได้เจเทียคือเจเทียแต่ก็เราต้องโตเตจงเจจัวลาเจโอชิปอดตาเทียเลยนะเจเอาวัดซาวัดใส่นี่เลยในที่เราเนี่ยเจว่าเลยเจ้าว่านักจีตอนนักจีเต็มมือเลยเต็มมารีมุปะอาตุเนียว่ามึงลูกทีมเราใช้เตะแต่ก็ลองเทปเนี่ยมีเงาตีเนี่ยอีเนี่ยเจงยังได้ปวดเจนแต่อีเนี่ยเจฉันเนี่ยเขาเตะโอ้ตุ้มมึงยาฉันเนี่ยเขาเตะ
สมมุติจะง่ายปุ๊บตัวนี้จะเริ่มหม่อมไทยปูโดยเจทอดเจแล้วแค่นี้ยกกาชิกาแล้วหลักกาต้องชิแล้วหลักกาเพื่อเช็ดเถิดจะจะเป็นหลักปอดเจนดันดูได้สิเรานี่จะเป็นเฉลี่ยต้องตายเจ้าขากุฏิเจ้ากุฏิจงเจทอดเจแล้วกากุฏิเชนึงหล่อซึนั่นจะกุฏิจากุฏิเจหล่อชิดเอาเจไปวันเด็กเกิดขอจะเล่ามันเจแล้วไม่ไปปัจเจนะเจเนี่ยเราหมดตัวเจียวโยวันเราวันนี้นะเจดีต่อเชื่อเจตีเล่เด็กก็จะทั้งหล่อเลยต้องรู้หลักเจ้าที่จะคิดว่าจะอยู่ถึงหน้าเตนังเงี้ยที่เราเนี่ยโอ้สามีผมเด็กเจ้าแล้วเนี่ยนะเจ้าแต่งงานเจ้าเจ้ามีเจ้าที่คนใช้ตัวท่านใจอยู่เป็นอย่างตู้ติ๋งยอมตัวใช่ไหมที่เรากุฏิคิดเอาตัวกุฏิตัวการนี่เจกุฏิว่าปะได้ได้เจกุฏิเชียงที่เกี้ยนี่แหละนะที่เราหน้าถามยันยากุฏิตัวเราอย่าตัวมกุฏิจอดจอดปะเจเน่เชฟเน่กุฏิตัวเราที่เราหน่วยยาว่ามังดามุจีเท่านะกูที่ตัวเราเกี่ยวกูเนี่ยตัวนู้ตัวตู้ที่สุดฮะด้านเราตู้ตัวอยู่ปนไทยที่สุดฮะจีอียันเนี่ยไปอยู่ที่อ้อที่เข้าที่ยี่เราสุดฮะจีมากูที่จะปัจเจเจแต่จะกูที่ละมุปามาสามาไปปัจเจชมบล้อทีมบล้ออามบล้อเป็นบอมบล้อเปล่าจีไปปงดันฮะบล็อกอีเจจะเป็นละปัจเจโรเปว่าถ้าเป็นละซาโรเปโอเคว่าถ้าเก็บประสานซะนะเอ็งลากริปิจงกริปิจงหลักติงโดโดต่อเต้าเสียไรท่าเตจิตมาเตจละมูปัจเจโฮจิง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 เจเลยอาจารย์ติโตกิโตเลยป้าเป็นเก็บปัสสาวะชอบไปยันเนี่ยมึงดามุจิเจเนตยี่หลงมึงยามาเลียมูโจมัมเชียเชลตุตินันที่มุมนามะมูลาจิมุคงโตพอตะไตมุตโตปัจเจมาลิกามาหูลุตะยี่หลงบล้ออาเจมจะเป็นละปอเคนเดโกเกเตอาจุจงเทโตรถเตเจจะเป็นละลาตุได้น้ำมานะกูให้ก้อนนันดาพี่ล้อเป็นตะกั่วหลวงชันดาปักสันลำตัวกินดุนด้านแต่ว่าน้ำเงินเชียตุปักปักน้ำมันได้กินดุนด้านเป็นหมักลานได้นะเจตุเป็นลานได้ในเจแล้วเท่ากันพอจะกุตุอย่างยิ่งแล้วตัวพอแก่ใช่ไหมนี่พอถึงดูได้แก่เจียนละว่าทั้งตัวใดเจกุตุเจลีว่าได้จีเท่าเจียนได้เจกุตินเดียนนั่งนี่ทุนยังกบเล่ากี่ห่าพี่ลองเจรัวปักรัวติดตัวตันทับไปเจนยังเจไปโจละก้าเจเลยจับไปมุ่งเจนก้าเข็มหลอกกันเลยเออบล็อกเล่าเจเลยจับไปมุ่งเจนเนี่ยตู้ปอกเจได้ว่านี่เจเลยจับไปมุ่งก้าเข็มหลอกกันเลยเข็มหลอกตู้เสือละจุ่มมาเจไปดินเลยดินไปทบละไปเจเอาต่อเจ้าชีสุเจติดแม่นชีเจบลาเจ้ากงหลวงรายงานเจ้ากงทัพเทเจกงทัพตัวเจมุติโจเจผ่านรอดเทงจิตั้งวิโตซึ่งมาพิโรนะเจเออยู่จิตตัวคนกว่ากูโตโตปล่อยจิมรอจิตโตเจคือยามมองเจเจนังบ่ายอยู่ที่จมูกเชียงนั่งลีน่าเสือ